바다에 인생을 바친 사람들. 거친 파도 위에서 평생을 살아왔습니다. 내 척표는 흘러가도 너는 아직 변함이 없구나. 요사 나서 이만큼 늙어가신 거는 이거 뭐하고 한 70년 되겠다. 내가 같이 늙었지 뭐. 깊이를 알 수 없는 물속, 그곳은 치열한 삶의 현장. 바다는 오늘도 제 것을 내어줍니다. 바다가 좋아, 바다에 사는 겁니다. 사람 사는 냄새가 솔솔. 시골에는 이래 산다고, 이래 후지진다고. 차가운 계절이 깊어갈수록 항구의 겨울은 더 뜨거워지고 또 풍성해집니다. 고생했는데, 아이고, 먹고 힘내세요. 고마워. 고요한 바다를 품은 강원도의 작은 항구, 그곳으로 떠나봅니다. 파도가 잔잔한 날이면 특별한 풍경이 펼쳐집니다. 어머니 어디 가세요? 여기 뗏목인데 가요. 뗏목? 어, 이거 뗏목 내려왔는데. 다시구야. 이 마을 명물이라는 떼배. 뗐으면 좋겠다, 이거로. 물어. 배를 저었는 긴 노만 보아도 떼배를 타기란 쉽지 않아 보입니다. 흔들리는 배 위의 할머니들은 80대 백전 노장. 지금 뭐 잡으러 나가세요? 고수. 뭐 바다 뭐 있으면 암기고 다 잡지, 먹는 기라 하는 건 다 잡. 이 바다에서 군소를 잡고 해초를 캐며 평생 살아오셨답니다. 엄마, 대체 말해봐. 그래. 자, 잡아보세요. 세월이 흘러도 실력은 여전하다죠. 우리가 알랑거려가지고. 왜 안 받으세요? 안 받으세요? 군소를 발견하자마자 거침없이 낚시에 성공합니다. 군소는 마을 사람들이 즐겨 먹는 겨울 별미입니다. 행동은 느려졌지만 배를 타는 방법은 몸이 먼저 기억한다는 할머니들. 어머니 잘 잡으시네. 몇 년이나 잡으셨는데? 이때까지 잡았지. 한 50년도 넘어 잡았어. 요사 나서 이만큼 늙어가신 거는 이거 뗏목하고 한 70년 되겠다. 내가 같이 늙어가지고. 비릿한 바다 내음에 묻혀 속절없이 흘러간 세월. 갈매기야, 갈매기야. 갈라만 갈매기야. 수많은 저 배들이 오고 가는데 내 사랑 그님은 언제쯤 올까. 갈매기야. 젊음을 보낸 이 물길 위에서 얼마나 많은 사연이 있었을까요? 할머니들의 손길이 바빠졌습니다. 이거 여기서 바로 건지래요? 예. 이건 이었다던 말인데, 이거 까만 물이 나오잖아. 물이 나와가지고 집에 가면 손도 다 베리지. 동화 속 그림처럼 알록달록한 마을. 동네 좋지. 왜 좋아요? 내가 사는 동네 좋지. 야, 사는 동네 안 됐다는 사람 나와버려 그래. 평생을 살았어도 이 마을이 그렇게 좋으시답니다. 허리가 굽도록 떼배를 타며 생계를 이어온 할머니. 옛날 생각이 절로 납니다. 뗏목에다 한 뗏목씩 잡아가지고 할아버지하고 내가 둘 타면잖아. 요래면 물에 철렁 미끄러워가지고 철렁 내려가면 또 쪼 올리고 또 철렁 하면 쪼 올리고. 야, 여사 나가지고 이마침 늘어가지 뭘 뭐 했겠나.
많은 돈을 벌지는 못했어도 하루하루 먹고 살면 그만이었답니다. 꽂자 이거 꽂자. 뭐예요? 너를 삼치라고 있어. 말린 생선을 그대로 아궁이 안에 넣으시는 할머니. 안 붙어요? 말라가지고. 안 붙어. 시골에는 이래 산다고. 이래 후지진다고. 정말 깨끗하게 노릇노릇 잘 구워졌네요. 그걸 잘 꺼졌다. 이쁘게 잘 꺼졌어. 꼬들해진 군소는 먹기 좋은 크기로 썰어내고 어촌에 회가 빠지면 섭섭하죠? 새콤한 초고추장 넣어 즉석에서 슥슥 무쳐내는데요. 순식간에 잘 차려진 밥상, 이게 바로 사는 재미랍니다. 무슨 맛있다. 같이 때를 타고 이러시는 게 재밌으셨어요? 네, 재밌어요. 옛날에 재밌었지 그래도. 내 집 와서 왔는 거 봐고 같이 놀는 거 한 동네서 놀는 거하고 차이가 있잖아. 같이 한 동네서 크고 내신거 다정하지 그래도. 갈람항에서 뜨배는 삶의 일부였습니다. 마을에 사람이 살기 시작한 수백 년 전부터 뜨배는 교통수단이자 생계수단이었죠. 이런 배 타고 드라이브하는 사람은 나밖에 없을 거라고. 이 배를 지키고 싶은 부부. 남편 형대 씨는 새 뜨배를 만들어낼 참인데요. 갈람항에 처음 집을 지은 조상의 후손인 만큼 마을의 역사를 지켜내고 싶답니다. 이게 또 귀한 거예요, 오동나무가. 뜨배에는 오동나무가 최적의 재료. 지금도 들어보니까 무거워요. 이 수분이 있는 거예요, 지금. 더 말려야 돼요? 네, 내년 봄까지. 내년 봄이면 완성될 뜨배의 모습이 기대됩니다. 이렇게 제가 보일 거야. 만들었어요. 이제 이거는 오래됐지만 이거는 새 차를 준비하는 느낌. 벤츠보다 더 멋있는 차라고 생각해요, 나는. 작은 돌섬들이 만들어내는 해안 절경. 남편을 따라 내려온 이 마을이 이렇게 멋질 줄은 꿈에도 몰랐답니다. 이거는 저희 바닷가에 떠내려온 거고요. 이것도 우리 마을에서 나오는 소라. 이곳에서 비로소 삶의 소소함을 누리게 됐다는데요. 소통을 하시는 것 같아요. 여기 와서 살면서 내 생각이랑 생활이 1차원적으로 다 변했어요. 단순해지고. 사소한 것에 감사할 줄 알며 일상의 여유도 되찾았다고 합니다. 예쁘게 완성된 부부의 합작품. 사이좋게 만든 모비를 담장에 걸어보는데요. 아름다운 나의 마을, 부부에겐 작은 바람이 있답니다. 사람들이 놀러오면 자연의 존귀함을 한번 생각할 수 있는 공간이었습니다.